주인이 설거지를 마치고 식기세척기 문을 닫습니다. 그 순간 강아지가 이유 없이 주인에게 치대기 시작합니다. 뭔가 이상함을 느낀 거죠. 잠시 뒤 주인은 어지러움을 느끼고 바닥에 앉아 숨을 고릅니다. 그리고 망설임 없이 냉장고로 달려갑니다. 냉장고 손잡이에 달린 터그를 물고 문을 엽니다. 안에서 주인이 평소에 먹던 물을 꺼내 조심스럽게 가져옵니다. 주인이 물을 받아들자 강아지는 다시 냉장고 문을 닫고 주인 곁으로 돌아옵니다. 강아지는 주인의 몸 상태 이상을 말보다 먼저 느꼈습니다. 그리고 평소처럼 필요한 걸 정확히 가져왔죠. 가족은 말하지 않아도 이미 알고 있습니다.